މި އުނގޫފާރު އަންހެނުން ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީގެ ފަރާތުން މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން މިހާރު މަސް ރޭހަކާ މަސް ކެނޑުމުގެ މުބާރާތެއް. ދެން މަސް ކެނޑުމުގެ މުބާރާތަކީ އަޅުގަނޑުމެން ހަމަ އަލަށް އަންހެން ބޭކަނބަލުންނަށް ހާއްސަކޮށްގެން ކުރިއަށް ގެންދެވުނު މުބާރާތެއް. ދެން މި މުބާރާތަކީ އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ވަރަށް ތަރުހީބު ލިބޭ. އަޅުގަނޑުމެންނަށް ވަރަށް އަނެއް މި ރަށުގެ ހުރިހާ ކުދިބޮޑު އެންމެންގެ ފަރާތުން ވެސް ވަރަށް ތަރުހީބު ލިބޭ ކަމެއްކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އުފަލާއެކު ފާހަގަކޮށްލަން. ދެން މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތްތަކުގެ އެހީތެރިކަން ލިބިފަވޭ. އެގޮތުން އަޅުގަނޑު ހަމަ ބެންކް އޮފް މޯލްޑިވްސް އަދި މި އުނގޫފާރު ޕޮލިސް ސްޓޭޝަން ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. ދެން އަދި މިރަށުގެ މުއައްސަސާތަކާ މި ކުލަބު ޖަމިއްޔާތައް އަޅުގަނޑުމެންނަށް މިކަމުގަ ހަމަ ވަރަށް އެހީތެރިކަން ފޯރުކޮށްދީފަވޭ. ދެން މި މަސް ކެނޑުމުގެ މުބާރާތުގަ އަޅުގަނޑުމެން އަލަށް ތައާރަފް ކުރި ކަމަކަށް ބަލާފަ، އަޅުގަނޑުމެންނަށް މި މުބާރާތް ހަމަ ދިޔަގޮތް އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ. ދެން މި މުބާރާތުގަ މުޅި ޖުމްލަ 13 ކަނބަލުން ބައިވެރިވެފަވާކަން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. މަސް ރޭހުގަ ޖުމްލަ 10 ޓީމް ބައިވެރިވެފަވޭ. މިހާރު އަޅުގަނޑުމެން މިއަހަރު މީނީ އެއްވަނަޔަށް 7000 ރުފިޔާ، ދެވަނަޔަށް 5000 ރުފިޔާ، ތިންވަނަޔަށް 3000 ރުފިޔާ ދޭ ގޮތަށް. ދެން ކަނބަލުންގެ ފުރަތަމަ ފަހަރު ވީމަ އަޅުގަނޑުމެން އަނެއް މިހާރު މާ ބޮޑަކަށެއް އެހާ ބޮޑަށް ތައްޔާރުވެފަ ނުވުމާއެއްކޮށް، އަނެއް އަޅުގަނޑުމެން މި ބެލީ މި ކަނބަލުންނަށް މި ކުޑަކޮށް އެކަމަށް އެކަށީގެން ވާނެ މި ފައިސާގެ އިނާމެއް ދޭ ގޮތަށް. އެގޮތުން އެއްވަނަޔަށް 1500 ރުފިޔާ، ދެވަނަޔަށް 1000، ތިންވަނަޔަށް 500 ރުފިޔާ ދޭ ގޮތަށް އަޅުގަނޑުމެން ނިންމާފަ އިނީ. ނިންމާލަމުން ފާހަގަކޮށްލާނީ، އަނެއް އަޅުގަނޑުމެންނަށް މިގޮތަށް ކުރާ ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑުމެންގެ ރަށުގެ ހުރިހާ ބޭކަނބަލުން، އަނެއް ކަނބަލުން އަދި މުއައްސަސާތައް ރަށުގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް މި ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަމަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވާ ވާހަކަ. އަޅުގަނޑުމެންނަށް މި ރަށުގެ ކަނބަލުންގެ ފަރާތުން އަދި ރަށުގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ލިބޭ ހުރިހާ ކަމެއްގަ ވެސް މި ލިބޭ އެއްބާރުލުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެން އަޅުގަނޑުމެންނަށް ކަންކަން ކުރުމަށް ހަމަ ވަރަށް ހިތްވަރު ލިބޭ، ވަރަށް އުފާވޭ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ހަމަ ރަށުގެ ރައްޔިތުންނާ ހަމަ ހުރިހާ މުއައްސަސާތައް ކުލަބު ޖަމިއްޔާތަކުން ލިބޭ އެއްބާރުލުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑު އަމިއްލަ ނަމުގަ އަދި ކޮމިޓީގެ ނަމުގަ ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ރަށުގެ ރައްޔިތުންނަށާ މުއައްސަސާތަކަށް އަދި އެންމެހާ ކަނބަލުންނަށް އަރިސްކޮށްލަން. މަސްތޮޑި މަހުން ލެފީމާ، މަސްބައިގެޔަށް ގެނައިމާ، މަސްލާރިއަށް، މަސްލާރިއަށް މި ހަދަނީ މަސްރީވި އަންހެނުންނޭ. މަސްތޮޑި މަހުން އަދި އެއްފަހަރު ގޮވާދޭ ދެ މީހުން. ސޮފްވާން ހަސަން. އާދެ، ދެން މި ދަންނަވާލަނީ އޮފިޝަލުން ގޮތުގަ މަސައްކަތް ކޮށްދެއްވި ފަރާތްތައް. ގުސައްޔު އަބްދުލް ނާސިރު އަދި ހަސަން ރާއީ. ދެން މި ދަންނަވާލަނީ މަސްރޭހުގެ ބައިވެރި ޓީމްތަކަށް އަގުވަޒަން ކުރުމުގެ ގޮތުން ދެއްވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްލަ ދިއުމަށް. ކޮމިޓީގެ މެމްބަރ އާމިނަތު ޖަޒްލީގެ އަރިހުން. ޓީމް ބްލޫސް، ޓީމް އައިރިސް، ޓީމް ރޭންޖާސް، އަނދިރި އަނދިރިން، ޓައިޓަންސް، ޓްރިއޯ، ސައުސަން. އެންމެ ހަގު މަސްވެރިޔާއަކީ ގަޒުވާން ބިން އަޙްމަދު އާސިފް. އުމުރު 18 އަހަރު. އެންމެ ދޮށީ މަސްވެރިޔާއަކީ ރ. އުނގޫފާރު އާބިން މުޙައްމަދު ޝަރީފް. ޓީމް ރޯޝަނީއަށް ފިލާ ހަވާލުކޮށްލަދެއްވުމަށް ވެސް ނައިމަތުގެ އަރިހުން އެދެން. އާދެ، އެންމެ ބޮޑު މަސް ބާނާފާ ފަރާތަކީ، އެ މަހުގެ ބަރުދަނަކީ 6 ކިލޯ. އާދެ، އަޅުގަނޑު ނަމުން ނަމަ ކުޑަ ސައްޕެ. ކޮބާތޯ ފުރިހަމަ ނަމަކީ؟ ދެން މި ދަންނަވާލަނީ މަސް ކެނޑުމުގެ މުބާރާތުގެ ތިންވަނަ އަދި ދެވަނައަށް އައިސްފައިވާ ފަރާތަށް ހަނދާނީ ފިލާ ފައިސާގެ އިނާމް ހަވާލުކޮށްލަ ދެވުމަށް ޒުބޭދާ އަބްދުލް ކަރީމްގެ އަރިހުން. އާދެ، ތިންވަނަ ގޮސްފާ ފަރާތަކީ 2 ނަންބަރު ދިޔާނާ. ދެވަނަ ގޮސްފާ ވަނީ 1 ނަންބަރު އަރޫޝާ. އާދެ، މަސްކެނޑުމުގެ މި މުބާރާތުގެ އެންމެ ރީތި އަދި އެންމެ އަވަހަށް މަސް ކަނޑާފަ ވަނީ ނަންބަރު 11 މާސްތޯ. ދެން މި ދަންނަވާލަނީ މި މުބާރާތުގެ އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ ފަރާތްތަކަށް އަގުވަޒަން ކުރުމުގެ ގޮތުން ދެއްވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްލަދެއްވުމަށް ރ. އުނގޫފާރު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދުގެ އަރިހުން. ބެންކް އޮފް މޯލްޑިވްސް އުނގޫފާރު ބްރާންޗް. ރ. އުނގޫފާރު ޕޮލިސް ސްޓޭޝަން. ދެން މި ދަންނަވާލަނީ މަސްވެރިކަމުގެ މުބާރާތުގެ ތިންވަނަ ހޯދާފާ ޓީމަށް ހަނދާނީ ފިލާ އަދި ފައިސާ އިނާމު ހަވާލުކޮށްލަދިނުމަށް ނޯތް ޕޮލިސް ޑިވިޝަންގެ ކޮމާންޑަރ، ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް އިބްރާހިމް ނަބީލް ސާގެ އަރިހުން. އާދެ، ތިންވަނަ ގޮސްފާ ޓީމަކީ ޓީމް ސޯސަން. ޖުމްލަ 49.300. ދެން މި ދަންނަވާލަނީ މި މުބާރާތުގެ އެއްވަނަ އަދި ދެވަނައިން އައިސްފާވާ ޓީމަށް ހަނދާނީ ފިލާ އަދި ފައިސާގެ އިނާމު ހަވާލުކޮށްލަދިނުމަށް އަބޫބަކުރު ލުތުފީގެ އަރިހުން. ދެވަނައިން އައިސްފާވާ ޓީމަކީ ޓީމް އައިރިސް، ޖުމްލަ 50 ކިލޯ. ދެގުނަ ކިލޯ ހޯދައިގެން. އާދެ، މި މުބާރާތުގެ ފަހުރުވެރި އެއްވަނަ ގޮސްފާވަނީ ޓްރިއޯ، ޖުމްލަ 103 ކިލޯ. މި މުބާރާތުގެ ވަނަތަކަށް ގޮސްފާވާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން.